벌꾸로 소리는 왜 호저를 두려워하지 않았을까요? 과연 온몸을 덮은 호저의 가시를 피할 수 있을까요? 바로 얼마 전 호저 한 마리가 벌꾸로 소리의 굴 근처로 다가왔습니다. 그리고 굴 안에 있던 새끼들을 발견했습니다. 호저가 새끼에게 다가가 데려가려는 순간 벌꾸로 소리는 더 이상 망설이지 않았습니다. 곧바로 호저를 향해 맹렬하게 돌진했습니다. 하지만 호저의 반응은 놀라울 정도로 빨랐습니다. 순식간에 몸을 돌려 날카로운 가시가 가득한 등을 벌꾸로 소리에게 향했습니다. 어느 방향에서 접근해도 호저는 빠르게 몸을 돌리며 가시로 방어벽을 만들었습니다. 하지만 벌꾸로 소리는 가시 따위는 신경 쓰지 않았습니다. 계속해서 호저를 향해 공격을 이어갔습니다. 그리고 또 한 번 온몸을 던진 돌진 끝에 결국 호저는 버티지 못하고 저항을 포기했습니다. 호저는 몸을 돌려 멀리 있는 풀숲으로 도망쳤습니다.